zsebkipis. Már rosszabb. Itt még elfelejtett fölöltözni, még pizsamában van. 2:30 van mindjárt. Ez most még csak azoknak van, akik jöttek segíteni nekünk.
ผ้ามันแม่มันก็ดังกับพี่โม่กันเลยลูกไม่ยอมลูกเลยตัวนั่นน่ะลูกเลี้ยงอยู่ลูกเขาไม่กินอะไรก็ไม่กินแล้วนี่มันส้ม
ยินปล่อยฝนมาซอยอีสาน